చెప్పుకోవడానికే సిగ్గుపడుతున్నానమ్మా. నీ రక్తం పంచుకు పుట్టినందుకు నన్ను నేనే అసహించుకుంటున్నాను. అంత మాట అనకమ్మా. నేనేం చేసినా నీకోసమే కదా, నువ్వు బాగుపడ్డం కోసమే కదా, నీ భవిష్యత్తు కోసమే కదా. ఏంటి, నా మంచి కోసం చేసావా? నా భవిష్యత్తు కోసం చేసావా? ఇప్పుడు నువ్వు చేసిన పని నా బతుకుని, నా భవిష్యత్తుని మొత్తం బూడిద చేసేసింది. అమ్మా లేఖ్య, నువ్వు కొంచెం ఆగవే. అమ్మా భూమి, ఒకప్పుడు మేం కూడా బానే బతికామమ్మా, గొప్ప బతికే చూసాం. మా పరిస్థితి బాగోలేక, దేవుడి దయ మా మీద లేక ఈరోజు అన్నీ పోగొట్టుకుని వీళ్ళ దగ్గరకు చేరామమ్మా. వీళ్ళు మమ్మల్ని ఆదరించారు, చూసుకున్నారు, అంత బానే ఉంది. కానీ అణగదొక్కినట్టు చూడడమే నాకు నచ్చలేదు. మమ్మల్ని బానిసలుగా ఎంచుకోవడం తట్టుకోలేకపోయాను. అందుకే వాళ్ళకేదో చిన్న యాక్సిడెంట్ చేయించాలనుకున్నాను, అంతేకాని వాళ్ళ ప్రాణాలు తీయాలనుకునేంత దుర్మార్గురాల్ని కాదమ్మా నేను. చిచి, చేసిన నీచమంతా చేసేసి ఇప్పుడు దాన్ని సమర్థించుకుంటున్నారా? జరిగిన దాంట్లో నా కూతురు తప్పేమీ లేదమ్మా. అది అమాయకురాలు, నేను ఏది చెప్తే అది చేసింది. నా మీదున్న గౌరవంతో నేను చెప్పిన దానికి తల ఆడించింది. ఏంటి, మళ్ళీ కొత్త నాటకాలు ఆడుతున్నారా? మిమ్మల్ని మీరు కాపాడుకోవడం కోసం మళ్ళీ కొత్త అబద్ధాలు సృష్టిస్తున్నారా? అయ్యయ్యో, అబద్ధాలు కాదమ్మా, నిజమే చెప్తున్నాను. నువ్వు ఇంటి కోడలిగా వస్తే ధనవంతురాలైన నిన్ను చూసి పేద బతుకు బతికిన నా కూతురుతో పోలుస్తారు. నీ ముందు నా కూతురు చిన్నబుచ్చుకోవాల్సి వస్తుంది. నీ ముందు